އަޅުގަނޑުމެން މި މުޅިއެކު 29، އޭގެ ތެރެއިން މި މައްސަލަ ސާބިތުވާވަރަށް ހެކި ލިބިގެން ޕްރޮސިކިއުޓަރ ޖެނެރަލަށް ފޮނުވުނީ ހަ މައްސަލައެއް. ދެން އިތުރު ފަސް މައްސަލައެއްގަ އަޅުގަނޑުމެންނަށް ފުލުހުން އަނިޔާ ކުރި ކަމަށް އަޅުގަނޑުމެންނަށް ސާބިތު ކުރެވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަކަށް އެއީ ކޮން ފުލުހުންނެއްކަން އައިޑެންޓިފައި ކުރެވިފަކައެއް ނެތް. ދެން 11 މައްސަލައެއްގަ އަޅުގަނޑުމެންނަށް މި 11 މައްސަލައެއްގަ އަޅުގަނޑުމެންނަކަށް މި ސާބިތު ކުރެވޭވަރަކަށް ހެއްކެއް ނުލިބޭ. އެހެންވީމަ ގާތްގަނޑަކަށް 50% ކޭސަސް މި ސާބިތު ކުރެވޭވަރަށް ހެކި ލިބުނީ. 50% ކޭސަސްގެ ހެކި ނުލިބެނީ. ދެން އަދި މި ތަހުގީގު ނުނިމޭ އެބައިން ހަތް މައްސަލައެއް.